पहला काम करने वालों को भी कबूल फरमा, कराने वालों को भी कबूल फरमा, इस्तिकामत के साथ काम करने की तौफीक अता फरमा। ऐ अल्लाह हम सब में अल्लाह काम के लिए कबूल फरमा। जज़ल्लाह मीरामुद्दीन दर्गा రోడ్డుకు సంబంధించి దాదాపు మనం కోటమెట్లో నుంచి వెళ్ళే కనెక్టింగ్ రోడ్డు అనేక సంవత్సరాల నుంచి ఆ రోడ్డు ఎంక్రోచ్మెంట్స్ తీసేద్దామని లేకపోతే అట్లే వేద్దామని దాదాపు ఒక 10 సంవత్సరాల నుంచి ఆ రోడ్డుని వేయలేక ప్రతిసారి వర్షాలకు కానీ మామూలుగా కానీ కేవలం మట్టి తోలుకోవటం గుంతలతో అనేక సంవత్సరాల నుంచి ఈ ప్రాంతంలో ఇబ్బంది పడుతూ ఉన్నారు. మేము వచ్చిన తర్వాత కూడా ఫస్ట్ వాళ్ళందరినీ రిక్వెస్ట్ చేసి హౌసింగ్ ఇద్దామని ఆలోచన చేసాం. సరే తర్వాత పెద్దలందరూ కార్పొరేటర్ కర్మిలాబాయ్ కానీ స్థానిక మన డిప్యూటీ మేయర్ ఖలీల్ కానీ సరే ముందు ఫస్ట్ దాన్ని రోడ్డు వేసేద్దాం, తర్వాత ఎందుకంటే ఈ ఒక చిన్న డిస్ప్యూట్స్లో ప్రజలు ఇబ్బంది పడుతూ ఉన్నారు పోకరాకరకంతా కూడా అని చెప్పే ఆలోచనతో ఫస్ట్ దాన్ని రోడ్డుని టెండర్ బిల్ చేసుకొని 25 లక్షలతో రోడ్డు తర్వాత డ్రైన్ని కూడా వేసుకునే కార్యక్రమాన్ని ఈరోజు అందరూ పెద్దల సమక్షంలో ఈరోజు శంకుస్థాపన చేసుకుని ఫస్ట్ ఆ కనెక్టింగ్ లింక్స్ని పూర్తి చేయాలని, తర్వాత ఈ రోడ్డుకి సంబంధించి పవిత్రమైన మీరాముద్దీన్ దర్గా ఈ రోడ్డు మార్గంలో ఉంది కాబట్టి ఈ ఇక్కడున్న పెద్దలందరూ కూడా దానికి రోడ్డుకి అదే పేరు పెడితే బాగుంటుంది అని వాళ్ళందరూ కూడా వాళ్ళ ఆలోచనని చెప్పడం జరిగింది. ఖచ్చితంగా స్థానిక పెద్దలు అలాగే స్థానిక ప్రజాప్రతినిధులు ప్రజల కోరిక మేరకు తప్పకుండా దాన్ని ఆ రోడ్డుకి సంబంధించి మీరాముద్దీన్ దర్గా రోడ్డుగా నామకరణం చేయిస్తాం. రానున్న కౌన్సిల్లో దానికి సంబంధించిన దీన్ని కూడా తీర్మానానికి సంబంధించి కూడా పెట్టే కార్యక్రమం కూడా చేస్తామని చెప్పి తెలియజేస్తా ఉన్నాం. ఎక్కడికెక్కడికి ఈ ప్రాంతంలో ఇంకా ఏవైతే మరమ్మతులు ఉన్నాయో అన్నీ కూడా 3-4 నెలల్లో అన్నీ కూడా కంప్లీట్ చేసుకుంటాం. ఇంకో 2-3 రోజుల్లో ఇంకా 50 లక్షల రూపాయలతో జెండా వీధి ఆ ప్రాంతంలో కూడా రోడ్లను కూడా శంకుస్థాపన చేసుకుంటాం. జూన్ జూలై నాటికల్లా కూడా ఈ ప్రాంతంలో కానీ నెల్లూరు నగరంలో ముస్లింలు అందరూ కూడా ఏదైతే కోరిక మేరకు గోషా హాస్పిటల్ కూడా నిర్మాణం పూర్తి చేసుకొని దాన్ని కూడా ఓపెన్ చేసుకునే కార్యక్రమం కూడా జూన్ జూలై లోపల దాదాపు అది కూడా పూర్తిగా వచ్చింది. ఇంకా ఫినిషింగ్ వర్క్స్ స్లాబ్స్ అన్నీ వేయడం జరిగింది. ఫినిషింగ్ వర్క్స్ని దాన్ని కూడా కంప్లీట్ చేసుకొని జూన్ జూలై కల్లా ఆ గోషా హాస్పిటల్ కూడా ఓపెన్ చేసే కార్యక్రమం కూడా చేస్తామని, ఇదే కాకుండా ఇంకా ఏదైతే ఈ ప్రాంతంలో పనులు ఉన్నాయన్నీ కూడా పూర్తి చేసి ఇంకా మెరుగైన ఈ ప్రాంతంలో ముఖ్యంగా 42, 48, 40, 43, 47 ఈ ప్రాంతంలో ఉన్న ముస్లిం సోదరులకు సంబంధించి ఇంకా ఏదైతే చిన్న చిన్న అన్నీ కూడా పూర్తి చేసుకొని 100% ఎక్కడ ఏ చిన్న ఇబ్బందులు లేకుండా ఆ ప్రాంతంలో వాళ్ళందరికీ కూడా చేసే కార్యక్రమాలు కూడా పూర్తి చేస్తామని చెప్పి తెలియజేస్తాం.